마음으로 내 얘기하고 있는데 지금 나를 어떻게 주시고요. 자, 우리 친구는 이름이 뭐예요? 다시 한번. 정원이. 정원이 몇 살이에요? 좋았어요. 지금부터 7살 정원 양은 여기 있는 관객 대표님과 동시에 앞에 있는 마술사 아저씨의 미녀 도우미가 될 거예요. 알겠지? 자, 그래서 정원이는 뭘 해주면 되냐면 아저씨가 이렇게 포즈를 취하면 정원이 한 손은 아저씨 어깨 위에, 그렇지? 한 손은 정원이 허리에, 그 다음 앞을 보고 웃어. 아저씨가 가위를 줄 거야. 정원이는 여기 있는 사람들이 믿을 수 있게 가위로 진짜로 줄을 잘라주면 돼요. 알겠죠? 그래서 가위 받아주시고. 자, 좋습니다. 그럼 우리 정원 양과 함께 바로 다음 마술 시작해보도록 하겠습니다. 박수 부탁드릴게요. 좋아요. 자, 가볼게요. 잘 보셔야 돼요. 여기부터 보여드릴게요. 가운데. 잘 봐요. 여기서. 잘 봐요. 좋습니다. 자, 우리 정원이 한번 잘라볼까요? 자, 가위 크게 벌려서 싹둑. 잘했어. 이거 몇 줄? 정원아, 이거 몇 줄? 한 줄로 만들어 볼 건데 우리 정원이는 아저씨 손 안에서 속임수 쓰는지 잘 봐야 돼요. 알겠죠? 자, 한 줄로 만들어 보겠습니다. 잘 보셔야 돼요. 한 줄! 사실 마술에는요 마법의 가루라는 게 필요해요. 그래서 아저씨가 마법의 가루를 살살살 뿌려줄 거고 우리 정원이 호! 한 번 더 잘 보셔야 돼요. 가운데 잘 봐요. 좋았어. 정말 다시 한번 잘라볼까요? 잘했어. 이거 몇 줄? 정말 이거 한 줄로 만들어 볼게. 정원이 호. 한 번 더 볼게. 정원아 잘 봐야 돼. 알겠지? 자, 이쯤이면 될 것 같아. 정원이 여기 한 번만 잘라볼까요? 자, 그렇지. 한 번 더. 잘했어. 사실 마술사 아저씨는 가위가 필요 없다. 잘 봐봐. 하! 하! 정원이 호!
한 번만 더. 자, 잘라볼까요? 자, 있어. 가위 주시고. 자, 정원이는 이쪽 손으로 이 줄 꽉 잡아줄래요? 자, 이제 높게 들어. 자, 그대로 얼음 앞에 보고 웃어. 하! 자, 우리 정원이 박수 쳐주세요. 자리에 들어가 있습니다.